జలుబు చేస్తే చాలామంది అది ముక్కు కారుతున్నప్పుడు ఇలా అని లాగుతుంటారు. ఇది చాలా తప్పు. ఆ యొక్క కఫం అనేది మన శరీరంలో చెడిపోయిన మాంస పదార్థం గానీ, లేకపోతే డెడ్ అయిపోయిన బ్యాక్టీరియాతో, వైరస్‌తో డెడ్ అయిపోయిన సెల్స్ లాంటివి మ్యూకోస్ అంతా కలిసి మనకు వస్తుంటుంది కాబట్టి, జలుబుని మీరు వెనక్కి లాక్కున్నట్టయితే మీరు రోగాన్ని ఇంకా మరింత పెంచుకుంటారు. గొంతులో కూడా కఫం పోస్ట్ నాజల్ డ్రిప్పింగ్ అంటారు. అంటే ఆ గొంతులోకి ఆ కఫం వచ్చేస్తున్నట్లయితే దాన్ని అలాగే మింగేస్తుంటారు. అసలు అలా కఫాన్ని కూడా మింగకూడదు. ఇంకొకటేంటంటే మీరు అతి ముఖ్యమైన పాయింట్ తెలుసుకోవాల్సిందేంటంటే అసలు జలుబు అనేది మనకు చెయ్యకూడదు. జలుబు చేస్తున్నట్టయితే మీలో రోగనిరోధక శక్తి తగ్గిపోతుందని, మీలో యొక్క లోపల మాంసధాతువులు తగ్గిపోతున్నాయని, లేకపోతే మన యొక్క కణజాలం చనిపోతున్నాయని దాని అర్థం. కాబట్టి మీరు జలుబు చేయకుండా కాపాడుకోవాలి.